हेलो एवरीवन, वेलकम टू तेलुगु बिजनेस टीवी। ई वीडियोलो टाटा मोटर्स वालू कंडक्ट चेस्तुन्न BS6 फेज 2 अने इवेंट कोसम मेमु जमशेदपूर टाटा मोटर्स प्लांट की राडं जरिगिंदि। सो असलु ई इवेंट योक्क अजेंडा एंटी अंड मीकु ई वीडियो एला उपयोगपड़ुतुंदि अनि ई वीडियोलो कंप्लीट गा चूसुकुंदाम। सो टाटा मोटर्स वालू BS6 फेज 2 अने ओक कोत्त कॉन्सेप्ट तो मार्केट लोकी वाळ्ळ कोत्त फ्लीट आफ् वेहिकल्स नि इंट्रोड्यूस चेस्तुन्नारु। అండ్ ఈ వెహికల్స్లో కొత్తగా వచ్చిన చేంజెస్ ఏంటి, బిజినెస్ ఓనర్స్కి, డ్రైవర్స్కి అండ్ కస్టమర్స్కి ఈ వెహికల్స్ ఎలా ఉపయోగపడతాయని ఈ వీడియోలో చూసుకుందాం। సో ఓవరాల్గా ఈవెంట్ కోసం పాన్ ఇండియా నుంచి చాలామంది ఇన్ఫ్లుయెన్సర్స్ వచ్చారు। దాంట్లో మన తెలుగు స్టేట్స్ నుంచి మనము అండ్ తెలుగు ట్రక్ బ్లాగ్స్ హరీష్ గారు కూడా రావడం జరిగింది। ఇప్పుడు టాటా మోటార్స్ నుంచి వాళ్ళ సేల్స్ హెడ్ అండ్ ఈ కమర్షియల్ వెహికల్స్కి సంబంధించిన సబ్జెక్ట్ మ్యాటర్ ఎక్స్పర్ట్స్ ఈ వెహికల్స్ గురించి, కొత్తగా వాళ్ళ కమర్షియల్ వెహికల్స్లో ఇంట్రడ్యూస్ చేసిన డ్రైవర్ సేఫ్టీ, టెక్నాలజీ, కంఫర్ట్ ఫీచర్స్ అండ్ BS6 ఫేజ్ 2 వల్ల వెహికల్స్కి మరియు ఎన్విరాన్మెంట్కి ఉన్న బెనిఫిట్స్ గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తారు। That's what we wanted to take you through. We will also give you certain glimpse in a small video manner, rather I speaking. Main jyada bolunga to better wo video se bahut se no longer can we say that we are making low cost cabins for only for price sensitive customers. And there are two ranges that you have, the CX range and the LX range. The low range hai har tonnage point pe, ताकि कस्टमर्स को अपना प्राइस पॉइंट और फीचर्स डिपेंडिंग ऑन ड्यूटी साइकिल, हर एक को इतने सारे फीचर्स नहीं चाहिए होता है। कई लोगों का रिक्वायरमेंट शहर के अंदर ही है जहाँ पे माइलेज एक्युमुलेशन कम है, म्यूनिसिपल एप्लीकेशंस हैं जहाँ पे आपको इतने सारे फीचर्स नहीं चाहिए होते हैं। तो बेस्ड ऑन द सेम दिस हैज एक्चुअली बीन मॉडिफाइड इनटू CX एंड LX, टू डिफरेंट रेंजेस। नेक्स्ट प्लीज। हमारे कई सारे कोलिग्स हैं वहाँ पे जो इंजीनियरिंग से हैं, जो अपने R&D से हैं, जो आप लोगों से मिलेंगे, जो मार्केटिंग से हैं, जो प्लांट के प्रोडक्शन टीम से हैं, आप प्लीज़ उनसे इन फीचर्स के बारे में विस्तार से पूछिएगा कि क्या इसके एडवांटेज है। फोटा का मैंने आपको बताया कि कैसे अभी सॉफ्टवेयर हम लोग इमिडिएटली कर सकते हैं। आप समझ सकते हैं कि पहले फेज 1 में कोई सॉफ्टवेयर अपडेट करने के लिए हमें गाड़ी को वर्कशॉप लाना पड़ता था, वहाँ पर डायग्नोस्टिक्स के साथ कनेक्ट करके, प्लग इन करके फिर हम लोग एक एक गाड़ी में इसको अपलोड करते थे। अभी हम लाखों गाड़ी में एक साथ कर सकते हैं ओवरनाइट। जैसे आपके फोन में अगर चाहे वो iOS हो या एंड्रॉयड हो, अगर उसको अपडेट करना है, आप लोग उसको वाईफाई पे रख देते हैं और अपने आप जितने भी अपडेट्स आते हैं आपके ऐप्स के, वो अपने आप ही हो जाता है। यहाँ पे रनिंग कंडीशन में नहीं, स्टैंडिंग कंडीशन में जब इग्निशन ऑन होता है। సో బేసిక్గా ఈ BS6 ఫేజ్ 2 వల్ల మీ వెహికల్స్ రియల్ డ్రైవింగ్ ఎక్స్పీరియన్స్ని మీరు మానిటర్ చేయొచ్చు అండ్ దీనివల్ల వెహికల్స్కి చాలా బెనిఫిట్స్ కూడా ఉంటాయి। అంటే మైలేజ్ ఇంక్రీజ్ అవ్వడం, పర్ఫార్మెన్స్ ఇంక్రీజ్ అవ్వడం అండ్ ఇంజన్లో కంప్లైంట్స్ తగ్గిపోవడం అండ్ దాంతోపాటు టెక్నాలజీ పరంగా ఇంప్రూవ్మెంట్స్ అవ్వడం, సో ఇలాంటి ఇంకా చాలా ప్లస్ పాయింట్స్ అయితే ఈ BS6 ఫేజ్ 2 వల్ల ఈ వెహికల్స్లో మీరు నోటీస్ చేయొచ్చు। సో ఇప్పుడు క్వశ్చన్ అండ్ ఆన్సర్ సెషన్ చూసుకొని మనం డైరెక్ట్గా వాళ్ళు డిస్ప్లేలో పెట్టిన అన్ని రేంజ్ ఆఫ్ కమర్షియల్ వెహికల్స్ ని లైవ్గా చూసుకుందాం। స్ట్రెంత్ కే సాత్ మే వోయి మేజర్ చేంజ్ హై కి మతలబ్ ఉస్కో బహుత్ ఫర్క్ పతా చలేగా కి యా మే BS6 4 చలా రహా థా యా BS6 వాలా ఫేజ్ 1 చలా రహా థా తో ఉసే బహుత్ చేంజ్ ఫీల్ హోగా జో బందా చలా రహా హై జో బందా యూజ్ కర రహా దోనో కే లియే ఆపరేటర్ అండ్ ఓనర్ దోనో కే లియే మతలబ్ డ్రైవర్ అండ్ ఓనర్ దోనో కే లియే క్వశ్చన్ make changes in the vehicle, in the engine, in the gearbox, in the rear axle, everywhere to improve the fuel efficiency. Second, how can you do more profit? Is fuel efficiency the only factor? Second is a higher quality and reliability. The vehicle should not go to the workshop. The more uptime it has got, it can earn more revenue for the customer. Increase maintenance intervals. సో ఈ గ్రౌండ్లో టాటా మోటార్స్లో ఉన్న అన్ని కమర్షియల్ వెహికల్స్ అయితే వాళ్ళు డిస్ప్లే చేశారు। ఇప్పుడు మనము అన్ని వెహికల్స్ ఒకసారి చూసుకుందాం అండ్ ఈ వెహికల్స్లో అప్గ్రేడ్ చేసిన థింగ్స్ ఏంటో కూడా చూసుకుందాం। సో ఈ లైనప్లో మనం వాళ్ళ మోస్ట్ సెల్లింగ్ ప్రొడక్ట్ టాటా ఏస్, పెట్రోల్, డీజిల్, CNG, EV వర్షన్స్ అన్నీ కూడా, ఇట్లాంటి అన్ని మోడల్స్ కూడా మనం చూసుకోవచ్చు అండ్ వాటితో పాటే హెవీ కమర్షియల్ వెహికల్స్ కూడా చూసుకోవచ్చు। అంటే టాటా సిగ్నా, ప్రైమా, యోధా, ఇంట్రా అండ్ స్కూల్ బస్సెస్, ఇట్లాంటి చాలా వెహికల్స్ కూడా ఇక్కడ మీరు చూడవచ్చు।
సో ఇప్పుడు మనం చూస్తున్న ఈ అన్ని వెహికల్స్లో కూడా డిఫరెంట్ మోడల్స్, ఫ్యూయల్ టైప్స్, లోడ్ కెపాసిటీస్, టెక్నాలజీ ఇలాంటి అన్ని రకాల ఫీచర్స్ కలిగిన వెహికల్స్ టాటా మోటార్స్ వాళ్ళు వాళ్ళ కస్టమర్ రిక్వైర్మెంట్కి తగ్గట్టు తయారు చేసి వాళ్ళ హ్యాపీ కస్టమర్స్కి హ్యాండ్ ఓవర్ చేయడం జరుగుతుంది. సో మీరు కనుక ఒక కమర్షియల్ వెహికల్ కొనుక్కొని మీ బిజినెస్ని హ్యాపీగా రన్ చేసుకోవాలి అనుకుంటే టాటా మోటార్స్ వెహికల్స్ అయితే పర్ఫెక్ట్. సో ఫ్రెండ్స్, ఇదన్నమాట జంషద్పూర్ టాటా మోటార్స్లో BS6 Phase 2కి సంబంధించిన అప్డేట్. సో టాటా మోటార్స్ మేనేజ్మెంట్ ఇంకా స్టాఫ్ ఇక్కడ జంషద్పూర్ ప్లాంట్కి వచ్చిన మాకు కంప్లీట్ యాక్సెస్, ఇంకా ట్రాన్స్పరెన్సీ ఇచ్చారు. అలాగే ఈ ఎక్స్క్లూజివ్ వెహికల్స్ని టచ్ అండ్ ఫీల్ ఎక్స్పీరియన్స్ చేయడానికి ఫుల్ ఫ్రీడమ్ కూడా ఇచ్చారు. అది టాటా వాళ్ళు మనకిచ్చే భరోసా. సో ఈ వండర్ఫుల్ ఎక్స్పీరియన్స్ నాకు అండ్ మన సబ్స్క్రైబర్స్కి ప్రొవైడ్ చేస్తున్నందుకు థ్యాంక్ యూ టాటా మోటార్స్.